ปาด เบิ่ง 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 พ่อแม่พี่น้อง มาดามหากะเข้าป่า นี่ มาดามเพิ่งมาป่านะคะ แต่อันนี้คือไทบ้านเพิ่นหาออกมาแล้ว พุ้นน่ะ มันจะเฮ็ดทาน พุ้น สวัสดีเด้อพ่อแม่พี่น้อง มื้อนี้มาเข้าป่ากับเอื้อย เฮ็ดละโงกขาว เฮ็ดละโงกกันยังวะ แม่แล้วก็ได้หลายตัวนี้ โอ้ย ได้แต่จุ่มเฮ็ดถ่าน งามๆ เลย ไผ โดดโรงเรียนวางต้นยางนั่นแม่ ผู้ใด พวกบันมาแต่ทั้งว่าปี เอ้ย เราเจอแล้วนะคะ แต่ไม่ใช่เห็ดที่กินได้นะคะ อันนี้เห็ดตายเบียนะจ๊ะ เจอแล้วจ้า เห็ดเขาไข่เหลือตาเพิ่นพี่น้องนี่ มาสวยกับจังสี่ละจ้ะ นี่ นี่คือเห็ดเขาไข่นะจ๊ะ เห็ดไข่ เอื่อยแล้วพออีกแล้ว นั่น เอาเลย เอาเลย ได้แล้วสองดอก ไข่เห็ดละโงกกับเห็ดดินบ่ เห็ดไข่นั่น เห็ดไข่ เขาเคลียร์ไข่เห็ดละโงกตัวนี้บ่ได้ ห้อยเคลียร์แปนว่าซั่น เห็ดละโงกเหลืองเด้นี่ บ่ อ่ะ ใส่ละดอกหนึ่ง นี่ ฮะ ได้มาแล้ว ได้มาแล้ว สั่นก็อย่าว่ากันเด้อพี่น้อง มาดามถือขาขันสั่นบ่ได้ มันหนักจ้ะ มันสะเทือนหน้าจ้ะ ป๊าด พี่น้อง เจอหมายนี้เป็นไงล่ะ นี่ นี่ มาดามบ่ได้เจอเองดอก เอื้อยเพิ่นเจอจ้ะ นี่ มันเหลือตาเพิ่น เบิ่งติล่ะ งามบ่จ้ะ พี่น้อง เห็ดละโงกขาวนะจ๊ะ นี่ หมานๆ เด้อ นี่ ได้เก็บแล้ว เห็ดละโงก พี่น้องจ๋า เคลียร์หาจังสี่เด้อพี่น้อง วิธีการเคลียร์ มันเห็ดปลวกแดงมันคือแปลก ห่วย ลองกลนเบิ่งดู ขุดเบิ่งดู อันนี้บ่แม่นเห็ดละโงกเด้อพี่น้อง เอื้อยแล้วว่าเห็ดหาดแล้วว่า เห็ดหาดเหลือง เห็นบ่นั่น เพิ่นบ่นิยมกินเด้อจ้ะเด้อ อันนี้คือต้นหมากเล็บแมวนะจ๊ะ หากินยากแล้วเด้อ ซุมื้อนี้พี่น้องเอ้ย สิสูญพันธุ์เบิดแล้วเด้อนี่ เพิ่นดูดไฮ่ดูดนามันเลย นี่ มันเลยสิสูญพันธุ์เนาะจ้ะเนาะ โอ้ย พี่น้อง มาดามพ้อเห็ดเขาไข่ เห็ดเขาไข่หรือเปล่าเนี่ย เห็ดไข่ เห็ดไข่เฟี้ยงพี่น้องนี่ สวยๆ เลย ดอกสวยๆ เลย ขอโทษขออภัยเด้อ มื้อนี้บ่ได้เห็ดเผิ่ง เดี๋ยวถามเอื้อยก่อน ลาวสิเอาบ่ มันเฒ่าแล้ว พุ้นน่ะ อีกสองดอกพี่น้อง เห็นบ่ ให้เอื้อยลาวเขาไปเอา โคนมันเป็นโคนเห็ดไข่อยู่แล้วอยู่นี่ เขาถางออก ดอกเหลืองๆ สอง อุปสรรคเลย เป็นบ่ เป็น ดอกแรกก็จะสิเอาได้บ่ได้เด้อ ดอกนั้น ดอกใกล้ๆ อันนั้น เดี๋ยวให้เอาดอกไกลก่อน มันเฒ่าบ่ บ่เฒ่า เออ เขาอุ้มเสียงข่อยก่อน ดอกบักงามหนึ่งแต่เอายากเติบพี่น้อง มันหก นั่น เอาไป ไป ไป อย่าสิหลุดลง เออ ได้แล้ว เลิศ ฮ้อนบักคักเลย เดมือเขาไปก็บ่ได้มีแต่หนาม เขาตัดหนามใส่เนาะ เออ หนามเล็บแมว งามบ่ งามเนาะ งาม งาม ใหม่ๆ เลย นี่อีกดอกหนึ่งพี่น้อง แบบงามเลยจ้ะ สวยงามมาก นี่ เห็ดไข่เฟียงนะจ๊ะ นี่ สีงามคัก สีสวยมากเลย โอ้ อันนี้สงสัยจะไปทางเขาแล้ว แต่ว่าพิจารณาจะละซ่อมเบิ่งเจ้า เอาได้บ่ นี่ บ่เอาของเขาก็เอา จับเบิ่งดู นี่ เฒ่าบ่ มั่งนี่ มาเบิ่งแม่นบ่ เออ มาเบิ่งก่อน เจ้ามาเบิ่งก่อน ข่อยว่าแม่นล่ะนี่ นี่ เนี่ย ข่อยว่าแม่นเห็ดละโงกเหลืองแล้วนี่ แล้วนี่ก็ป่านั่นอยู่ นี่ แม่นบ่ ใช่ แม่น นั่น เคลียร์เด้อบัดนี้ นั่น นี่ เฮ้ย เฮ้ย ได้เห็ดละโงกเหลือง เอา เคลียร์เบิ่งบัดนี้ เคลียร์เบิ่งหมู่ มันก็เคยออกไปนี่ เห็ดละโงกเหลือง อันนี้เจ้าว่าเห็ดหยังเด้อพี่น้อง ดอกบักใหญ่นี่ เห็ดหยังเนี่ย เบิ่งคือดอกใหญ่คักแท้ เนี่ย เห็ดถ่านบ่ มันคือดอกใหญ่ๆ แข็งๆ นี่ ดอกสวยมากเลย โอ้ย นี่เจอแล้ว หมานๆ รัวๆ เลยจ้า นี่อีกดอกหนึ่งเด้อพี่น้องเด้อ อุ้ย ดอกนี้งามคักเอ้ย สวยมาก นี่ สวย นี่อีกจุ่มหนึ่งจ้า เห็ดไข่เขียวนะคะ เห็ดไข่เฟียงเนาะ บ้านเฮาเอิ้น ไข่เฟียง เห็ดไข่เฟียง เอานี่พี่น้อง ให้เอื้อยแล้วเก็บเนาะ สวยๆ เลยจ้ะ สองดอก อ่ะ เห็นบ่ อุ้ย งามขนาด หมานอยู่ตัวละเนาะ คนเต็มป่าเด้อพี่น้องเอ้ย หมานหมาน เจอเห็ดปวกจ้า เห็ดปวกแบบนี้มันขึ้นดอกเดียวดอกพี่น้องจ้า โอ้ย พอเห็ดปวกแดงเป็นหมู่นี่เด้อพี่น้องเอ้ย โอ้ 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 เหลือตาได้จังได๋ นี่พี่น้องเอ้ย มันเหลือตาเขาได้ยังไงนี่ เห็ดเข้าไข่ เห็ดไข่ เห็ดกอเด้อโพ่นนี่เด้อนี่ พี่น้อง นี่ นี่ จัดฉากงามๆ ก่อน นี่ โอ้ เลิศเลิศ มาทีหลังก็จังซี่ล่ะพี่น้องเอ้ย นี่เห็ดกอบ้านเฮานี่ ก็สีเห็ดเข้าไข่พี่น้อง โอ้ จักแม่นบ่แม่น บ่แม่น บ่มั่นใจ บ่เอาดอก ละโงกน้อยอันนี้แหละ เออ นั่น เดี๋ยว เดี๋ยว เห็ดหลังแหล่พี่น้องเอ้ย สีงามงาม นี่ พี่ ดอกงามเพิ่น นี่ นี่ ดอกนี่เขาค่อยเอิ้นว่างาม นี่ นี่ เห็ดหลังแหล่ เห็ดกอ เห็ดหลังแหล่ แกงแซ่บเด้อ เห็ดแบบนี้ ขอเห็ดละโงกพี่น้องเอ้ย ดอกจะมันใหญ่คัก แกงกินเบิดหมู่บ้านนี่ก็บ่เบิด เบิ่งเด้อล่ะ ใหญ่คักใหญ่แน่ แต่อ่อนซ้อน โอ้ย แต่ละตนเด้ พี่น้องมาดามเห็นเห็ดเข้าไข่ ดอกน้อยๆ หนึ่ง เข้าไข่โพ่นเด้อนี่เด้อ สีมันจังซี่ล่ะ นี่จ้ะ ดอกน้อยๆ หนึ่ง อ้าว พอเห็ดแดงดอกหนึ่งพี่น้อง ดอก สีสันงาม เบิ่งฮอยเขาเจ้าเขี่ยแตกเบิด เห็นแต่ฮอยเขี่ยพี่น้องเอ้ย โอ้ โอ้ มาพอเห็ดไข่ เห็ดเข้าไข่ เห็ดเข้าไข่ แม่น นี่ โอ้ย สองสีนี่งามคักเด้อ นี่พี่น้องเห็นบ่ สองสีสวยมากเลย หมานหมานหมานจ้า นี่อีกดอกหนึ่ง โอ้ย โทษ โทษทีจ้ะพี่น้อง มาดาม มาตรงนี้หลายดอกเลยนะเนี่ย เออ นี่ เห็นบ่จ้ะ นี่ น่ะ เห็นบ่ เอื้อยแล้วจ่มแล้วว่าเขี่ยคักเขี่ยแน่โพด น้อยๆ จังซี่ก็สิเอาพี่น้อง เห็ดกอเด้นี่ เห็ดกอ เห็ดเข้าไข่บุ มาดามก็บ่ฮู้ แต่ที่รู้ๆ ว่าเป็นเห็ดกินได้นี่ล่ะจ้ะ โอ้ย หมานหมาน มาพ้อเห็ดกอสามดอก เห็ดกอ เอ้ยเบิ่ง จักแม่นเห็ดแดงหรือเห็ดกอดอก แต่ว่าดอกมันบางๆ มันก็สิเห็ดกอเด้ มาเบิ่ง บ่ เบิ่งเบิ่งพุ้นน่ะ คนเก็บเห็ดลัดหน้าพุ้นน่ะ โอ้ย ไวคักแท้น้อ เออ แปลกคัก นี่อีกจ้า เห็ดแดงนะจ๊ะ ดอกสวยๆ ค่ะ นะ มาพ้อเห็ดกอพี่น้องเอ้ย นี่ล่ะ เขาเอิ้นเห็ดกอ นี่ จีมัน จีเห็ดกออันนี้ มาดามเก็บบ่ได้ถ่าย สองดอก สามดอกนี่ เห็ดกอ เห็ดกอ บ่ฮู้จักว่าเห็ดหยังดอกพี่น้อง เห็ดเผิ่งงามคัก เอ้ยเบิ่งนี่ ดอกงามขนาดเลย นี่ เห็ดเผิ่งหลายดอกเลยนี่ นี่ ดอกน้อยๆ มันกำลังขึ้น เห็นบ่ เจ้าเห็นบ่ นี่ นี่ นั่น พุ้นน่ะดอก อีเห็ดอีหยังน่ะ ตอนหน้าเจ้าดอกใหญ่ๆ น่ะ นี่ใบใหม่ นี่ โอ้ย นั่น โอ้ย ดอกหั้นเฒ่าโพด เอาดอกนี่ซะกันนะ นี่ นี่ กำลังงามๆ เห็นบ่ เอา นี่ เออ โอ้ย ได้หลายเด้อต้น เดี๋ยว เดี๋ยว เดี๋ยวฟ้าวไป จักข่อยเก็บเห็ดหยังมาแน่ๆ เบิ่งแหน่เด้อ นี่ จักเห็ดหยังแน่ๆ ดอก เด็ดขามันออกนี่ เอาหาเห็ดเผิ่งก่อนนะ นี่อีกดอกหนึ่งจ้าพี่น้อง โอ้ เห็ดเผิ่งหยังบ่รู้ เห็ดอีหยังอยู่นี่พี่น้องเอ้ย หลายดอกอยู่นี่ เอาไปก่อน นี่ โอ้ย สวยงามมาก นางงามดอกหนึ่งพี่น้อง งามเลยจ้า เห็ดไข่ เห็ดหลังแหล่ ดอกงามๆ เลย เกือบเน่า น่าสงสาร เห็ดปวกพี่น้องเอ้ย เห็ดปวกตาบ โอ้ โอ้ ดอกเดียวก็แบบดอกนี่เนาะ ดอกใหญ่ๆ น่ะมันบ่ ขนาดจุ้มเพิ่นเลยนี่ มันบ่มีหมู่มันบ่ เขี่ยลงไป หมาน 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 เห็ดละโงก ไข่เห็ดละโงก พ่อแม่พี่น้อง เมื่อกี้นี่ ได้แล้วได้ไข่หนึ่ง บ่มั่นใจก็เลยพากันอันนี้เบิ่ง นี่ โพนนี่สองไข่นี่ นี่ ไข่เห็ดละโงกเหลืองจ้ะ เห็ดปวก เห็ดปวก เห็ดปวกดอกเดียว โอ้ ขายาวตัวละ โอ้ย พ้อเห็ดละโงกเหลืองอีกแล้วพี่น้องจ้า นี่ เป็นจังบุญ นี่ เมื่อกี้ได้สองไข่ บัดนี้มาพ้อดอกเพิ่นนี่จ้ะ เขี่ยอีกก่อน เพราะว่านี่ นี่ดอกเดียว เจออีกแล้วจ้ะ พุ้นน่ะ เหลืองไอ้หอยอยู่น่ะ เออ เขาทาตัวละ นี่เลยอันหนึ่ง หั่น โว้ว หมานแท้ สองดอก สามดอก นะ เอา เลิศ เลิศ หมาน หมาน มาดามมาพ้อไข่เห็ดละโงกแล้วพี่น้อง เดี๋ยวไปให้เอื้อยแล้วเบิ่ง มันเป็นไข่เห็ดละโงกนี่ สามไข่ มา หมาน หมาน ตบท้ายพี่น้องเอ้ย เอื้อยแล้วเขี่ยไปเขี่ยมา แล้วเขี่ยจนได้เห็ดยังวะ พี่ พุ้นน่ะ เป็นเหล่าๆ อยู่พุ้นน่ะ เอ้ย หมาน หมาน ตบท้าย นับเบิ่งดูจักไข่ ห้าไข่ เป็นจังใด สี่ไข่ ห้าไข่นี่น้อย เออ น้อยบ่ใหญ่ก็เอา เอ้ย ตบท้ายหมานหมาน สิเมือแล้วพี่น้องนี่ มาที่หลังเขากับหมานนะคะ เห็ดรวมจ้า นี่ เบิ่งจังใด ได้สู้เห็ดยังวะ นี่ เห็ดปวกตาบ เห็ดปวกเติบก็ได้ เห็นบ่ มันเคยออก เห็ดละโงกอยู่นี่ มื้อหน้าสิพามาใหม่เด้อพี่น้อง คันบ่เมื่อย สิพาเก็บเห็ดปวกดอก รอเห็ดปวกใกล้ๆ บ้านเนาะ สิพาเก็บเห็ดปวกละ คลิปนี้เอาไว้ส่ำนี้ละ ม่วนๆ อยู่ดีมีแฮงสู่ผู้ทุกคนไปละ ตักหน้าจุ๊บๆ สวัสดีจ้า เอาเจ้าถือกระต่าให้ข้อยดู ข้อยสิเอาภาพสวยๆ ถือกระต่าแล้วก็เอียงเห็ดลงมา ย่อขึ้นให้แน่ เออ นั่นแหละ เบิ่ง เออ นั่นละ โอเคจ้ะ